아직도 좁은 주방 때문에 수납 공간이 부족하고 조미료들이 널브러져 있나요? 좁은 틈새도 알뜰하게 공간 활용 끝판왕. 냉장고 거치대 선반이 있습니다. 높이가 다른 3단 선반으로 각종 병류, 조미료통, 식용유까지 자주 사용하는 조미료와 도구가 한눈에 쏙 깔끔하게 정리하세요. 전셋집도 걱정 마세요. 끈적임 없는 강력 흡착판으로 벽에 구멍 낼 필요 없이 뚝딱. 무거운 20kg도 거뜬히 버텨요. 물기 있는 주방에도 오케이. 생활방수 분체 도장으로 녹과 부식 걱정 없이 오래오래. 두 가지 모양의 후크고리로 행주나 주방 기물도 깔끔하게 정리 수납이 쉬워지는 마법 같은 선반. 냉장고 거치대 선반으로 깔끔하고 넓은 주방을 완성하세요. 더 자세한 정보는 프로필 링크에서 확인해주세요.